మీరు నైట్ టైంలో పళ్ళు కొరుక్కుంటూ ఉన్నారా? అయితే ఈ కండిషన్ని బ్రక్సిజం అంటాము. బ్రక్సిజం అనేది స్ట్రెస్ లేదా యాంగ్జైటీ వల్ల వస్తుంది. ఈ కండిషన్లో మీకు పళ్ళ మధ్యలో ఉన్న ఎనామిల్ అరిగిపోయి టూత్ సెన్సిటివిటీ, జాయింట్ ప్రాబ్లమ్స్ అండ్ ఫేస్కి ఉన్న మజిల్స్ పెయిన్ రావడం జరుగుతూ ఉంటుంది. అయితే ఈ కండిషన్కి సొల్యూషన్ వచ్చేసి మీరు స్ట్రెస్ రిలాక్సేషన్ ప్రోటోకాల్స్ ఫాలో అవుతూ ఉండాలి, లైక్ మెడిటేషన్ ఆర్ యోగా చేస్తూ ఉండాలి. అండ్ నైట్ గార్డ్ అనే ఒక అప్లయన్స్ని నోట్లో పెట్టుకోవాలి. ఈ నైట్ గార్డ్ వల్ల పళ్ళ మధ్యలో ఉన్న ఆ ప్రెషర్ ఏదైతే పడుతుందో అది తగ్గి బ్రక్సిజం అనేది తగ్గుతుంది. మరింత డెంటల్ ఇన్ఫర్మేషన్ కోసం మీరు మా పేజ్ని ఫాలో అవ్వండి.